황사나 미세먼지가 심한 날은 그냥 나가지 마시고 먼저 대기 상황부터 확인하셔야 합니다. 어르신과 호흡기 질환이 있는 분들은 실외 활동을 줄이는 것이 중요합니다. 꼭 외출해야 한다면 보건용 마스크를 제대로 착용해야 합니다. 포장지에서 의약 외품 표시를 확인하고 코와 입을 잘 덮도록 밀착해서 써야 합니다. 마스크를 세탁해서 다시 쓰거나 안에 휴지나 수건을 덧대면 차단 효과가 떨어질 수 있습니다. 숨쉬기가 많이 불편하면 무리하지 말고 상태를 살피는 것이 중요합니다. 황사가 심한 날에는 창문을 오래 열어두지 말고 외출 후에는 손과 발을 깨끗이 씻는 것이 좋습니다. 황사가 지나간 뒤에는 실내를 환기하고 먼지를 정리해주는 것이 도움이 됩니다. 정리하면 오늘 외출 전에는 대기 상황 확인, 실외 활동 줄이기, 보건용 마스크 착용, 귀가 후 손 씻기, 실내 먼지 관리까지 꼭 챙기셔야 합니다. 작은 습관이 봄철 건강을 지켜줍니다. 오늘도 이 영상이 도움되셨다면 구독, 좋아요 부탁드립니다. 내 몸을 한 번 더 살피는 습관이 봄철 건강을 가장 든든하게 지켜줍니다. 감사합니다.